자, 안녕하세요. 핫쌤TV입니다. 오늘 비가 오네요. 여기는 여러분들 광장시장 이제 3편. 오늘은 여러분들한테 뭘 먹을지 한번 보여드리도록 하겠습니다. 자, 여기 위치는요, 종로 5가 10번 출구입니다. 여기가 10번 출구입니다, 여러분들. 10번 출구 나오시면 바로 우정약국, 종로약국 사이에 이렇게 한우가 아니, 요 안에 육회 골목이 있습니다. 자, 가보실까요? 자, 일단 한번 쓱 한번 찍어 보도록 하겠습니다. 좌우로 한번 가보도록 하겠습니다. 그러면 좀 이따 이거 유튜브 찍으면서 먹어도 될까요? 네, 좀 이따가 이거 좀 돌고 한번 오도록 하겠습니다. 네, 저번에 여기서 먹고 찍어가지고 네네. 자, 여기 맛은 거의 다 똑같아요, 여러분들. 그러니까 아무데나 가셔도 돼요. 네, 잘해주실 것 같은 곳 아무데나 가셔도 뭐 이렇게 가격은 다 똑같고. 네. 자, 이렇게 여기 말고도 더 많아요. 근데 여기 골목이 더 많아서 이쪽으로 왔습니다. 자, 여기 보면 다시 이쪽으로 볼게요. 이쪽은 대구탕 파는 곳, 왼쪽으로 보면 저기 전들이 있는 메인 골목이죠. 여기 보면 종로가 육회 골목으로 가보도록 하겠습니다. 자, 여기 보면 육전도 있고요. 이렇게 이모님, 이거 하실 때 이거 지금 푸실 때 있잖아요. 이렇게 찍을 수 있을까요? 이렇게 담을 때? 네, 담을 때. 네, 비빔밥이랑 같은 일행이에요. 네네. 비빔밥? 네, 비빔밥, 육회 비빔밥도 먹고 이것도 먹고. 이렇게 하라? 네, 한번 보려고요. 일단 육회를 먼저 하고 비빔밥을 시키는 게 나을 것 같아서. 네. 잠시만요. 어디로 할까? 일단 이거 찍자. QR코드. 핸드폰이 어디 갔지? 위로. 자. 아까 찍어서 그래요, 나는. 말려져 있다. 야, 해가지고 그랬어. 아까 방금 해가지고. 자, 일단 앉자. 어디 앉을까? 핫쌤이 온 곳은 형제 육회고요. 제가 메뉴판 한번 보여드리도록 할게요. 여기 TV도 많이 나왔네요. 형제 육회. 메뉴 빈티지 이렇게 반들 이렇게 있네요. 그리고 나서 이거 먼저 나왔네. 메뉴판 보여드릴게요. 우리 아직 안 시켰는데. 자, 먼저 나오면 여기 육국이 이렇게 나오고요. 연분기, 좋아요. 네, 네네네. 일단 육회 먼저 하나 드리겠습니다. 어디서 찍는 게 나을까? 여기서. 자, 일단 무. 네. 무가 아니고 배. 배. 나 배 일단 저리 아래 깔고요. 그 다음에 육회. 오, 푸짐하게. 몇 그램 들어가나요? 200g인데 저희는 많이 들어가요. 그래요? 이 햇빛이 반사돼가지고 좀 그렇네. 그 맛배기 간이랑 천엽 좀 주나요? 원래? 달라고 그러면 원래 안 주는 데는 거야? 아니면 달라고 해야지만 주나요? 달라고 해야지. 안 드시는 분들 많죠. 안 드시는 분들이 있어서. 잘안 드세요. 이분이 얼굴 나와도 되나요? 네. 마음대로. 마음대로? 네, 알겠습니다. 우리 사장님이 쿨하시네요. 자, 이렇게
지금 이렇게 담아주시고 계시는데 빛이 있어가지고 그 다음에 파 이렇게 넣어주시고요. 그 다음 깨. 그 다음에 자, 활용점정 노린자. 여기 노린자가 원장님이 감사합니다. 네. 제가 네, 간 천엽도 좀 부탁드릴게요. 네. 일단 요거 먹고 우리 비빔밥 먹던 거 할까요? 소주도 하나 시켜야지. 자. 오, 여러분들 이렇게 작살이다. 그지? 이야. 자, 육회가 나왔습니다. 그러면 소주를 하나 또 시켜야지. 비도 오고 하는데, 그지? 뭐 소주 어떤 거 할래? 처음처럼? 아무거나 상관없어. 이모님, 사장님, 소주 처음처럼 하나. 네. 와우. 네. 밥도가 어떻게 나오는지. 이렇게 또 이런 거는 여러분들 말씀하셔야 준답니다. 건강은 안 주고요. 안 드시는 분들이 있다고 해서 반 천엽은 말씀하시면 이렇게 서비스로 준다고 합니다. 네. 내가 주치면 안 될까? 아니 상관없어. 자, 일단 한번 따라보세요. 자, 고맙습니다. 친구와 함께 소주 한 잔. 내가 줄게 내가. 왜 그래. 자, 받으시오. 자, 이거 내가 비빌게. 자, 우리 천엽 다시 한번 보여드리도록 할게요. 천엽, 간, 자, 그럼 핫쌤 비벼보도록 하겠습니다. 자, 노린자를 터뜨리고 노린자를 먼저 퉁퉁퉁퉁퉁퉁 자, 이렇게 돌려주시고요. 자, 이제 배가 나와요. 배. 자, 놓고 비벼보도록 하겠습니다. 너 이렇게 좋아해? 많이 먹어? 배 싸서 먹어야 맛있어. 이모한테 저것도 달라고 그래. 비주 좀 달라야겠다. 내가 얘기할게. 이모님, 요즘 김 좀 주실 수 있어요? 네, 감사합니다. 여러분, 김도 달라면 줘요. 이거 팁이에요, 팁. 자, 이제 잘 비볐습니다. 자, 먹어보도록 하겠습니다. 자, 한번 보여드릴게요. 네, 감사합니다. 네, 김도 주세요. 먼저 육회를 한번 먹어보도록 하겠습니다. 자, 얹어서 보이시죠? 배 싸야지. 배 싸서 한입. 그래요. 진짜. 이거 뭐?
인천의 천연. 메뉴 하나 먹겠습니다. 마늘. 간도 한번 먹어보도록 하겠습니다. 맛있다. 이게 보니까 주먹밥도 있고 비빔밥도 있네. 이렇게 오른쪽에 비빔면도 있어. 와, 육회 비빔면도 있어요, 여러분들. 비빔면에다가 육회를 이렇게 올려주는 거예요. 와. 근데 비빔면이 이 15,000원인데 비빔면이 10,000원이란 말이야. 25,000원인데. 그러면 비빔면 너무 비싼 거 아니야? 한 잔 더 드릴게요. 자. 이번에 기분에 싸서 여러분들 보여드릴게요. 마늘, 고추, 싸서 좋아. 저번에 다른 각도에서 포장도 있네. 아, 지금 비빔밥도 있구나. 조금만 숨으면 사실 잘 나오겠지? 조금만 더 이렇게 만약 화면이 어떻게 나오나? 지금 한번 봐줘봐. 어떻게 나와? 화면 꺼져있지? 2번. 나 어디 나와? 어디까지 나와? 여기 얼굴에 얼굴 나오고. 얼굴 나오고. 왜 이렇게 잘렸어? 된장. 뭐 먹는 거 찍어야 되니까. 야, 술. 와. 야, 비도 보는 씨 딱인데. 잡았어요. 캐치. 떨어졌어. 기름장 조금 빠져있는 기름장을 넣어서 마늘, 고추, 따라따라따 따라라라 뿅. 여러분들 죄송해요. 자,
고추 빠졌어요. NG. 자, 다시 싸서 드릴게요. 자, 입 다시는 분들 있을 거예요. 또 땀나요. 그럼. 우리 요즘에 너무 잘 먹는 거 아니냐? 광장시장 다녀서. 다음은 뭐 할까? 부침개? 응? 부침개? 전에 막걸리? 괜찮나? 전? 맛있나? 그냥 먹으면 하지. 맛있어. 2차는 골로 갈까? 2차는 골로 갈까? 기름이 너무 많아. 기름은 많이 넣어. 그렇게 튀기더라고. 네네. 예. 간입니다, 간. 다음 주 화요일. 줄까 말까, 줄까 말까. 5일도 몰랐습니다. 그거 알죠? 그럼 바로 그거요? 그럼 나 혼자 각자 공부한대요? 동상도 안 들리고 바로 5일도 몰랐으니까 잘 알아요. 최문식이도 회장님. 그러고 그러고 2차 맞으면 거기서 나 행복 빠치 줘요? 이번에 2차 맞으면 빠치같이 되고 주면 소음 있다는 거 좀 양해 부탁드리겠습니다. 네, 어르신들 전화 통화하니까 뭔가 우리 양해할 수 있잖아요. 자, 떨어지는 저녁 먹어보도록 하겠습니다. 근데 아직은 배우면서 그런 게 없어요. 만드는 정보가 이쪽에는 2차 맞으면 빠치 하나 줘요. 주사도 이렇게 해가지고 그걸 못 봤어요. 알았어요. 빠치 못 봤겠다. 아침에 싸서 초장 찍어야지. 여기 뭐야, 기름장. 먹어보겠습니다. 머리 예쁘게 만들고. 자, 여러분, 제가 핫쌤이 꿀팁 하나라고 해야 될까 정보를 알려드리도록 하겠습니다. 여러분들 우리 이 광장시장에 있는 육회집은 한우가 아닙니다. 한우가 아닌 유부니까요. 여러분들 그거 생각하시고 드시는 게 좋을 것 같습니다. 뭐 유부도 똑같이 맛있긴 한데 한우에 15,000원이라는 거는 말이 안 되는 거예요.
이거 15,000원이거든요, 여러분. 15,000원에 한우라고 그러면 남지도 않습니다. 이거 누구라는 걸 꼭 명심하고 알아주셨으면 좋겠습니다. 그럼 팁 하나 알려드리겠습니다. 네. 그러면 친구랑 한 잔 먹도록 하겠습니다. 땡큐. 너 여기서 못 타고 가냐? 지하철? 버스 여기서 가. 여기서. 마을버스 타고 가. 배불러. 나는 어제 운전 해가지고 이렇게 하면 다 나오겠지. 저희 마늘 좀 주시겠어요? 네, 소주도 한 병 더 주세요. 네네. 마늘이랑 고추요. 네. 간이랑 체감도 잘 먹는구나. 다 먹어. 다 먹어. 어우, 땀이. 다음 예고편도 기대하세요. 감사합니다. 뒤 딱 보면서 먹어야 되는데 여기는 안 보이지. 여기는 안 보이네. 원래 낙지는 비 오는 거 보면서 먹어야 돼. 앞으로 학교 때 먹어도 괜찮죠? 학교 때? 우리 대학교 때? 뭐에다 먹었어? 우리 이제 거의 뭐라고 그래? 상대? 상대 말고 학교 안 돼. 아, 안도 그 뚜박 초반 말고 학교를 이렇게 들어가잖아. 그 거리 뭐라고 그러지? 그 예대 들어가는 게 룰 빼가지고 먹었던데? 아니 그냥 학교 이렇게 들어가면 연말 연말 앞에서 연말 앞에 포장마차 왜 와서? 외화서 있고 너 고갈비 먹고 순대에다가 순대 이렇게 아줌마 되게 잘라서 이렇게 가운데에 소금 뿌려주고 순대에다가 소주를 따고 이제 애들 이제 후배들 학교 쭉 지나가서 한 명씩 불러가지고 내가 가서 소주 하나 사갖고 오면 같이 대학 때 재밌었어. 그것도 있고 또 우리 한 달에 한 번씩 계곡을 먹자. 개옥이 우리 북극에서 그게 너, 나, 홍진이, 청철이 그래 그 끝에 다방 안에 커피 한잔 500다방에서 먹고 많이도 갔잖아. 아니야 4명이었어. 그래서 일주일에 한 번씩 먹었잖아 개옥이. 많이 오지 않나? 나는 그때 호주에 있었지 복학을 안 했지. 걔 호주에 있었더라. 아, 졸업은 했잖아. 졸업 안 해. 졸업 한참 15년 후에 했지. 걔가 제일 오래 다녔어 학교. 진짜 많이 오고. 들어와 이런 기회를
이야. 이 기름이 들어간 건가요? 소스. 아, 이게 몇 근이에요? 이게 몇 근이에요? 와, 키로로 얘기해. 와. 한 4, 50kg 되겠네? 30kg? 40kg? 와. 이게 하루에 한 번씩 이렇게 하시는 거예요? 하루에 2번. 2번. 와. 와. 아, 양념을 해서 하시는 거구나. 작년에 해서 숙성 시키지 우리. 아, 그또 숙성을 시켜요? 아, 숙성은 얼마나 시켜요? 하루. 아, 이거 하루. 참기름. 아, 이렇게 바로 하는 게 아니라 하루 숙성해서 먹는 거랍니다. 후추. 그럼 이거 할 때 불러주시지. 아, 지금 여기 숙성해서 이렇게 분리하는 건가요? 이제 냉장고에서 하루. 바로, 아, 이게 지금 하신 거구나. 이렇게 숫자 써가지고 숙성을 하네요. 어우. 아? 이게 비법 소스. 아, 비법 소스. 아. 완전 멋있는데, 여기? 어우. 이렇게 했는데 더 물지요. 네? 아. 이렇게 했는데 더 물지. 우리 아. 전문이니까 이렇게 해야지. 아, 이렇게 하는 거 처음 봤어요. 이렇게 버무리는 거. 힘드시겠어요? 예, 조금. 맨날 했어. 요령이 좀 생겼어. 요령이. 요령이 있어야지. 요령 없으면 못해. 힘으로는 안 되잖아. 오. 수고하십시오. 네. 아니, 이거는 묵국에 들어가는 건가요? 아, 들어가는 묵국에 들어가는 고기. 이렇게. 이거는 어디 부위예요? 위에 어느 부위 다 있어요. 못 담아. 난 이거 맞춘 거 아니구만. 아니면 이거 몰랐어. 돌리는 게 예사롭지 않아요? 이렇게 숫자를 쓰는 거는 날짜를 하는 거군요. 3일이니까. 김치 달래. 나 너무. 이거는 유부죠? 유부. 아, 유부. 네. 내일 아침마다. 이렇게 한 거를 여기 냉장고에 숙성을 시킨다고 하네요. 이렇게 비빔밥을 시켰는데요. 한번 하는 거 보도록 하겠습니다. 와. 그다음 상추, 당초. 네, 깻잎, 오이, 당근, 그다음 김가루, 가루. 이렇게. 오. 그래서 깨하고 참기름. 깨하고 참기름. 초장은 저희가 알아서 하는 거고. 네. 무수는 안 들어가나요? 무수는 낙지에만 들어가요. 낙지에만? 낙지. 아, 무수는 낙지에만 들어간다요, 여러분. 네. 참고해주세요. 네, 감사합니다.
두 숟가락으로 골라지 말고 이렇게 해서 자 여기 초장 넣어야 돼. 초장 안 넣었어. 초장 넣고 비벼주세요. 쉐끼. 오 됐어요. 오. 자 맛있게 비벼주세요. 젓가락으로 비벼. 너 젓가락으로 하잖아 원래. 오, 쉐끼. 남은 거 쑥쑥 넣어서 먹어보도록 하겠습니다. 자, 와 이거 완전 이렇게 비빔밥 맛 제대로인데 이거. 반이 고기야 반이. 자 남은 거 넣어서 그냥 술안주로 먹도록 하겠습니다. 자 먹자. 크게 떠. 한번 보여주세요. 오, 맛있게 먹어. 밥이 없어. 밥이 없어? 오, 밥 없는 이렇게 비빔. 핫쌤도 먹어보도록 하겠습니다. 전 초고추장을 좋아하니까. 맛있다. 진짜 짠 다시 짠. 맛있다. 가자. 잘 먹었습니다. 마스크 쓰고. 네, 잘 먹었습니다. 네. 고맙습니다. 촬영 협조해 주셔서. 네? 소주 마셨어? 술? 소주 드셨구나. 네, 소주 2병이나 마셨죠. 원래 이거 할 때 먹어야죠. 안 먹을 수가 없지. 네, 육회는. 네, 고맙습니다. 수고하세요. 네. 또 어디 가세요, 이제? 아, 이제 한번 도는 거죠. 지금, 근데 오늘 잘 왔네. 한가한테 네, 제가 이제 비 오는 날은 손님 별로 없어. 비빔밥, 칼국수, 육회, 그 다음 마약김밥, 여기 다 하나씩 다 찍으려고 그래요. 여기는, 예. 광장시장 뽀개기. 자, 여러분들, 여기, 형제.
육회입니다. 네, 수고하세요. 아, 네네네. 아유, 감사합니다. 네, 수고하세요. 네. 자, 이쪽으로 가니까. 커피? 이모님 커피 어디 가나요? 아이스 커피 마시려면 아메리카노. 깐 거. 일로 뒤로, 일로 가면 뭐 있어요? 아, 커피도 있어요? 아. 고맙습니다. 여기. 네. 네. 아이스 아메리카노 2잔만 주세요. 네. 여기 형제님이 일로 가래요. 누가요? 여기 형제 예. 육회가 감사합니다. 여기 가야 되는데. 예. 나는 안 주고 손님들이 줘. 손님 물 곰팡이가 난다고? 양 지금 소리야 되겠네 그거 이제 소리야 되겠네. 포장해드려요. 싸가시게요. 네네네. 몇 장이요? 이거 하나, 요거 고기 2개가 4,000원인가요? 8,000원. 그러니까, 예, 8,000원. 네네. 와이프가 사오라고 그래가지고, 안 사오면 혼나. 그러게. 네. 와이프만 잘 들어야죠. 네. 결과가 맞나. 포장해 가세요. 자, 예고편. 이모님, 일단 한번 보여줘. 한 번만 그거 보여줘. 예. 자, 이렇게 우리 포장. 네, 감사합니다. 네. 그러면 다음에 여기 한번 찍을게요. 여기랑 저기 순이네. 여기. 아, 순이네. 네. 저기 순이네. 아, 네, 감사합니다. 수고하세요. 네. 아니 뭐야, 이것도 이렇게도 팔아요? 그건 어떻게 파는 거예요? 10,000원. 아, 이렇게 해서 집에서 그냥 먹을 수 있게끔. 아, 간식 먹자야. 네. 감사합니다. 네, 수고하세요. 포장하세요. 아까 저 오른쪽으로 올라가니까 있었던 것 같은데. 여기 있어요. 여기 김밥. 순두찌개라고 옛날에 그 순두. 네. 여기 맞. 네. 여기였나? 여기 맞는데? 네, 맞아요. 아니야. 아니, 저번에 제가 사진 한번 유튜브 찍는다고 사장님 안 계시네 오늘. 아저씨? 이분이 언제 와야 이거 찍어? 12시에요? 아니, 언제 와서 찍을까? 나 포장해 갖고 오려고. 일단 와이프가 여기 왔다니까 사갖고 오래요. 마약김밥. 응. 오늘은 여기 언니 이사모님 없다고 지금 내가 김밥을. 아니, 오늘 아니고 그냥 찍었으니까 오늘은 그냥 포장해 갖고 하려고. 네네. 아무 때나? 아, 네, 알겠습니다. 와. 지금 예고편 찍고 있어요. 일단 앉아서. 이거를 이렇게 해야겠다. 마약김밥 깻잎 있는 거랑 깻잎 없는 거. 이건 8개, 이거는 7개 됩니다. 많이 주셔. 아무도 많이 줘. 사장님, 그러면 저 2개 주실래요? 네.
3, 4, 12, 12,000원. 네. 저 죄송한데 깻잎 하나씩 더 넣어주면 안 돼요, 이모님? 서비스로, 예. 8개 똑같이. 그리고 맛배기 하나 딱 주셔야 되는데. 맛배기도, 예, 하나 먹을게요. 네. 깻잎으로 드려요? 네, 깻잎으로 하나씩 넣어주시고, 예. 맛배기는 하나하나씩 먹어봐도 되죠? 아유, 감사합니다. 역시. 아, 네, 먹을게요. 네. 겨자 소스 좀 많이 주세요. 네. 아니, 저번에 사장님이 약주하시더니 한 박스를 더 주시더라고, 옛날에. 아이고. 괜찮아요. 네. 네, 감사합니다. 네. 내가 오늘은 여기 언니가 안 나와서 네, 아니 다음에 제가 11시나 12시 전에 올게요. 네, 그래야지 안 바쁘시니까. 네. 겨자 소스 많이 주셨나요? 네, 감사합니다. 자, 그러면 여기서 하나 맛배기 하나 먹어보도록 할게요. 네, 감사합니다. 자, 이번에 깻잎 겨자 소스 좀만 주시면 안 될까요? 네, 한번 찍어 먹게. 네. 자, 요거 해서 겨자 소스. 자, 마약김밥. 자, 겨자 소스 이렇게 찍어서 먹어보도록 하겠습니다. 자, 여러분, 예고편 마약김밥. 예고편 마약김밥. 겨자 소스 넣어서 한번 먹어보도록 하겠습니다. 이 김밥에 깻잎이 들어간 거예요. 서비스로 하나씩 맛보라고 했는데 깻잎은 상큼해요. 이렇게 깻잎 있는 거와 깻잎 없는 거. 요건 8개, 요거는 7개입니다. 요거 하나, 마지막으로 하나 서비스 먹어보도록 하겠습니다. 떡볶이도 엄청 맛있어 보여요. 여기에 담가서 마약김밥. 여러분 다음 편을 기대해 주세요. 그러면 화천주비 빨빨. 광장시장 포개기 4편 기대해 주세요.